ไป ในก๋านสวดธรรม สวดพุทธคุณ ธรรมคุณ สังฆคุณนี้ มันก็จะเป๋นมงคลกับตั๋วเฮาต้านตังหลาย และเป๋นมงคลกับตี้อยู่ตี้กิ๋นของเฮา และเป๋นมงคลกับคนทั่วๆ ไป และก็จะเป๋นก๋านป้องกั๋นโรคภัยไข้เจ็บ โรคตี้มันระบาดขึ้นในภาวะปัจจุบันนี้ ศรัทธาญาติโยม และก็เป๋นก๋านตี้เฮายกยอยอคุณ คุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้านั้น และจงมาปกคุ้มฮักษายังศรัทธาญาติโยมเจ้าของสถานี ตลอดเถิงต้านศรัทธาญาติโยมตี้ลุกกั๋นเมื่อเจ๊าตั้งแต่เวลานี้เป๋นต้นไป เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ตื่น ตื่นได้แล้ว เอา ตื่นได้แล้ว เอ้า กราบหมอนเน่อ เอา กราบหนึ่ง กราบสอง กราบสาม เอา ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร โพธิสัตตะมัสสะตะติ สัตตะเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีล ปาตะมี บังออกดาบ เมตตาปาตะมี ปะเปตังปืน ตานะปาตะมี อื้อเป๋นปืนตังต่อ อุเบกขาปาตะมี อื้อก่อเป๋นเวียง สัจจะปาตะมี แวดระวังดี เป๋นไม้เต๊า ขันติปาตะมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี หาปราบปราบไปจุแห่งแก่งแก่งแรงแรง ปราบหมู่มารปีศาจปายเปรต ทุกขเวทนัง ธรณีอัศจรรย์ เสมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟอง หน้านองหน้านอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธตังหลาย จุ่งมาผายโผด อนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธรณี ออกมารีดม้วยผมอยู่ตี้ข้างธาตุ จังไรขัดขงาสับ พ้นดินพ้นน้ำนาที ลงปะปายขออาบ ตราบเต้าปะยามาน เอาอาบปูนกัว กราบยกมือตูนหัวใส่กาผู้ข้าเน่อ จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจั้นตั้งไว้ตังหน้าก็ได้ เก้าจั้นตั้งไว้ตังหลังก็ได้ เก้าจั้นตั้งแต่หัวเถิงตี๋นก็ได้ เก้าจั้นตั้งแต่ตี๋นเถิงหัวก็ได้ เก้าจั้น แสนว่าลูกปืนจักมาเสมอเหมือนฝน แสนหากก็จักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กั๋นกาละเนิด กึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วเอง ข้าพเจ้าและเจ้าของสถานี และต้านผู้ฟังจุคนคน ในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆสังฆังรักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา อายุ วัณโณ สุขัง พลัง ต่อไปเจิญศรัทธาญาติโยมต้านผู้ฟังนั้น แผ่เมตตาหื้อตั๋วเก่าหรือตั๋วเองต่อไป แล้วก็จะแผ่เมตตาหื้อสรรพสัตว์ตังหลาย และกล่าวกำอโหสิกรรมแก่เจ้ากรรมนายเวรต่อไป อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอให้ข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอให้ข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขีอัตตานัง ปะริหารามิ ขอให้ข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ผู้ใด คนใดก็ตาม ในชาติใดๆ ก็ตาม ข ขอไอ้เจ้ากรรมและนายเวร จงอโหสิกรรมแก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อไปเลย แม้แต่กรรมตี้ใครๆ คนใดทำแก่ข้าพเจ้าก็ต๋าม ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป๋นอภัยทาน เพื่อจะไม่มีเวรกรรมต่อไป โดยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้า ครอบครัวข้าพเจ้า บุตรหลานของข้าพเจ้า ตลอดจ๋นวงศาคณาญาติ และผู้กราคนของข้าพเจ้าทุกๆ ท่านและทุกๆ คน จงมีความสุข จงมีแต่ความเจริญ ปฏิบัติสิ่งตี้ดีและสิ่งตี้ชอบ โดยสัพเพสัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายตี้ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายตี้ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม อาตมาภาพได้ใจ๊เวลาของบรรดาศรัทธาญาติโยมตี้ชอบฟังธรรมะ กำพระพุทธเจ้าเรียบร้อยแล้ว เฮาก็ได้สร้างบุญสร้างกุศลโดยก๋านสวดมนต์ สวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยเรียบร้อยแล้ว ศรัทธาญาติโยม อานิสงส์แห่งก๋านสวดมนต์ ศรัทธาญาติโยม อานิสงส์ของก๋านสวดมนต์นั้นมีอานิสงส์ตึงหมดตึงมวล 12 ประก๋านด้วยกั๋น ต๋ามตี้อาตมาภาพได้อู้ได้จ๋าหื้อศรัทธาญาติโยม อานิสงส์ของก๋านสวดมนต์นั้น นึ่ง ก๋านสวดมนต์ทุกวันทุกวันเป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง สาม ทำให้จิตใจ๋บังเกิดกุศลได้ง่าย สี่ ทำให้ใจ๋สงบสุข ห้า เหมาะสำหรับก๋านเตรียมตั๋วก่อนวิปัสสนากรรมฐาน หก เป๋นบุญตี้ได้กล่าวกำศักดิ์สิทธิ์ตี้พระพุทธเจ้าบัญญัติไว้ เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธบูชา แปด เพื่อป้องกั๋นภัยพิบัติ เก้า เพื่อความสำเร็จในสมบัติทั้งปวง 10 ให้ทุกข์ต่างๆ หมดไป 11 เป๋นก๋านขจัดภัยต่างๆ 12 เป๋นก๋านบรรเทาความเจ็บปวดต่างๆ ต้านตังหลายศรัทธาญาติโยม บัดนี้อาตมาภาพได้นำอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ พร้อมสวดเมตต๋าเรียบร้อยแล้ว ก็ขอหื้อบรรดาศรัทธาญาติโยม ตลอดเถิงเจ้าของสถานีตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป ตลอดเถิงผู้ปี้น้องศรัทธาญาติโยมตี้ลุกกั๋นเมื่อเจ๊านี้ ขอหื้ออยู่ดีมีสุข ด้วยอานิสงส์แห่งก๋านสวดพุทธคุณ ธรรมคุณในเจ๊านี้ จงกลับก๋ายมาเป๋นเกราะแก่ แก้วไข่คำ มาปกอำสามไพศาลยังต๋นตั๋วของบรรดาศรัทธาญาติโยม ผู้ตี้ฟังอาตมาภาพทุกท่านทุกคนโดย เอาละศรัทธาญาติโยม อาตมาภาพจะได้อู้ได้จ๋าศรัทธาญาติโยม เป๋นก๋านตอบแทนศรัทธาญาติโยม ตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด วันนี้อาตมาภาพก็จะได้อู้ได้จ๋าศรัทธาญาติโยมวันนี้ ก็วันนี้เป๋นปู่อู้อุ๊ยแม่อุ๊ยเปิ้นได้สอนว่าทุกคนเฮานั้นเกิดมาแล้วต้องมีอาวุธเก้าอย่างก่อน ถ้าเฮามีเกิดมาแล้วเฮามีอาวุธเก้าอย่างนี้ ทำหื้อคนน่ะบ่มีวันแพ้ บ่มีวันแป๊ว่าบ่มีวันก๊านนะศรัทธาญาติโยม แต่อาตมาภาพยังบ่อู้เตื้อ อาตมาภาพจักขอบคุณศรัทธาญาติโยมตี้เข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพในต๋อนเจ๊านี้เสียก่อน ก็อนุโมทนากับแม่นงรัก พิษทองจา อยู่บ้านเหล่ายาวใต้ อนุโมทนากับโยมสิรินทิพย์ บุญเลิศ อยู่กรุงเทพมหานคร ตี้เข้ามาผ่อตังเฟซตังไลน์ ตี้ฟังตังเฟซตังไลน์ อนุโมทนากับโยมแม่จันเพ็ญ คำโพธา อยู่เจียงใหม่ในตั๋วเมือง สาธุ ขอหื้อโยมแม่จันเพ็ญ คำโพธา มีแต่ความสุขความเจริญ ด้วยก๋านบทสวดพุทธคุณ ธรรมคุณ สวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยนั้น ขอคุณแม่จันเพ็ญสำเร็จในหน้าตี้ก๋านงาน ไปทำบุญก็หื้อสำเร็จในหน้าตี้ หื้อได้บุญนักๆ ความตุ๊กข์ก็หื้อมันหายไปจ๋นหมดจ๋นเสี้ยงเน่อ อายุมั่นขวัญยืน อนุโมทนากับโยมแบซายอยู่อำเภอฝาง บ้านสันต้นเปา อำเภอฝาง และอนุโมทนากับท่านตะวัน ชัยแกแร เจ้าอาวาสวัดฉิมพีมงคล บ้านแม อนุโมทนากับโยมแม่เดือนเพ็ญ ทิมหว่าง น้ำบ่อหลวง ขออนุโมทนาเน่อ ขออนุโมทนาโยมณัฐนันท์ แผ่นคำ อยู่สหรัฐอเมริกา โอ้ ขอบคุณเน่อโยมเน่อ ลูกเจ๊าเนาะ ก็บ่เจ๊าก็ขวายเน่อ เดี๋ยวอยู่ตะปูนน่ะเนาะ อนุโมทนาเน่อ ตี้จะจ้วยเหลือเติมแท่งวัด วันนี้ลูกสาวก็จะได้มาวาดตี้ฝาผนังหลังพระประธาน อนุโมทนาสาธุเน่อ อนุโมทนากับท่านพระครูใบติกาพรชัย โสระโต อยู่นครศรีธรรมราช ขออนุโมทนาเน่อ และขออนุโมทนากับโยมพัฒนาน พิจิตรไพศาล โอ้ อนุโมทนากับแม่พัฒนานเน่อ อันนี้ก็เป๋นศรัทธาตี้อุปถัมภ์วัดวาหนองเหียงนี่คนนึ่ง เป๋นอุบาสิกาผู้ใจ๋บุญใจ๋ประเสริฐ อนุโมทนากับโยมแดงน้อย แดงพันน้อย อยู่ปู๊น อำเภอฝางสันต้นเปา ขณะนี้ไปอยู่กับแม่เปิ้น อนุโมทนากับโยมนวลสริ หินเขียว อนุโมทนาสาธุเน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพว่าคนเฮาเกิดมาแล้ว จะต้องมีอาวุธเก้าอย่าง ทำหื้อเฮานั้นบ่ใจ้เป๋นผู้แพ้ บ่มีวันแพ้นะ ศรัทธาญาติโยม คนเฮาเนี่ยเกิดมาแล้ว ก็แล้วแต่บุญแต่กุศลของใผของมัน ศรัทธาญาติโยม บางคนเกิดมาแล้วก็ตุ๊กข์กับป้อกับแม่ บางคนเกิดมาแล้วก็ตุ๊กข์กับลูกกับเต้า เป๋นเรื่องธรรมดา ศรัทธาญาติโยม บางคนเกิดมาแล้วมีแต่ความตุ๊กข์ความยาก มีแต่โรคภัยไข้เจ็บ ก็เพราะกรรมเก่าเฮาเน่อ ศรัทธาญาติโยม กรรมเก่าของใผของมันตี้เกิดขึ้นในจาติปางก่อนนะ ศรัทธาญาติโยม มาวันนี้อาตมาภาพจักเอาอาวุธเก้าอย่าง ทำหื้อคนเนี่ยบ่มีวันแพ้ มีเก้าอย่างด้วยกั๋น นึ่ง นะ ศรัทธาญาติโยม นึ่ง ความเคารพ สอง ความจริงใจ๋ สาม ความอ่อนน้อม สี่ ความเมตต๋า ห้า ความซื่อสัตย์ หก ความฮัก เจ็ด ความซื่อเซื่อฟัง แปด ความกตัญญู เก้า ความอดทนแน่วแน่ เนี่ย เก้าอย่าง ซึ่งมีในต๋นตั๋วของเฮาเนี่ย ศรัทธาญาติโยม อาวุธเก้าอย่างเนี่ย ทำหื้อเฮาเนี่ยบ่มีวันแป๊ หำห้าวบ่มีวันก๋านนะ ศรัทธาญาติโยม เนี่ย คนเฮาเกิดมาแล้ว อาวุธนะ มีในต๋น มีในตั๋ว แต่เฮานั้นบ่ได้ใจ๊ปัญญาส่องผ่อ ศรัทธาญาติโยม ความเคารพ ศรัทธาญาติโยม ใผเกิดมาแล้วถ้ามีความเคารพต่อป้อ ต่อแม่ ต่อผู้หลักผู้ใหญ่ เฮาฮู้ว่าคนนี้อายุนักกว่าเฮา เฮาฮู้ว่าคนอันนี้อายุน้อยกว่าเฮา เฮาฮู้ว่าคนอันนี้เนี่ยเปิ้นมีบุญญาบารมีกว่าเฮา เฮาก็ต้องมีความเคารพ ความเคารพเนี่ย ศรัทธาญาติโยม ชนะอะหยัง ชนะใจ๋คนใหญ่ตังหลาย ชนะใจ๋ผู้หลักผู้ใหญ่ ศรัทธาญาติโยม ถ้าเฮาเป๋นละอ่อนเนี่ย เฮามีความแข็งกระด้างต่อผู้หลักผู้ใหญ่ คนใหญ่ก็ตึงบ่ฮัก ศรัทธาญาติโยม แต่ต๋นตั๋วอาตมาภาพเนี่ยเคารพทุกคน เพราะว่าทุกคนนั้นมีความฮู้ อาตมาภาพเนี่ยเคารพสิทธิของคนตังหลาย ศรัทธาญาติโยม อาตมาภาพเป๋นอยู่ขณะนี้ อาตมาภาพเคารพแม้แต่เณรน้อย ถ้ามีความฮู้ อาตมาภาพก็ตึงเคารพ เพราะว่าเคารพหยัง เคารพความฮู้ ความสามารถของคนเหล่านั้น ศรัทธาญาติโยม ก็ถ้าเฮามีความเคารพเนี่ย ชนะใจ๋คนใหญ่ตังหลาย โอ้ เปิ้นก็จะอวดก็จะอ้างนะ ศรัทธาญาติโยม ข้อตี้สอง ความจริงใจ๋ ศรัทธาญาติโยม ความจริงใจ๋เนี่ย ชนะใผ ชนะหมู่มิตร ชนะหมู่เปื้อนตังหลายตี้เฮาอยู่ตวยกั๋น ความจริงใจ๋เนี่ย อยู่ตี้ไหนมีความสุขตี้หั้น แม้แต่ครอบครัว ในครอบครัวเฮาต้านตังหลาย ผัวมีความจริงใจ๋ต่อเมีย เมียมีความจริงใจ๋ต่อผัว ลูกมีความจริงใจ๋ต่อป้อต่อแม่ ป้อแม่มีความจริงใจ๋ต่อลูกต่อโลก ต่อลูกต่อหลาน ในบ้านใน สมมุติว่าความจริงใจ๋ชนะใจ๋คน เฮาต้อง ฮึบชุมชนเฮานั้นน่ะ เฮาต้องมีความจริงใจ๋ในครอบครัว แล้วก็แผ่ไปในบ้านต้านตังหลาย หดเข้าเปียในวัด ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย จะหันว่าบางวัดสร้างมามุลูนเฮา ศรัทธาญาติโยม ก็ยังมีความเจริญได้ เพราะอะหยัง เพราะมีความจริงใจ๋ต่อกั๋น ความจริงใจ๋น่ะเกิดขึ้นได้ทุกสถานที่ คนวัดจริงใจ๋ต่อจาวบ้าน จาวบ้านมีแต่ความจริงใจ๋ต่อวัด อาตมาภาพเนี่ยขอขอบพระคุณ อนุโมทนากับบรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังของอาตมาภาพเนี่ย มีความจริงใจ๋ต่ออาตมาภาพ ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด มีก๋านมีงานก็ติดต๋ามมาโดยตลอด ศรัทธาญาติโยม แม้นว่าวัดอาตมาภาพเมื่อก่อนนี้ก็เป๋นวัดน้อยๆ อาตมาภาพได้ครูบาอาจ๋ารย์มีความจริงใจ๋ต่ออาตมาภาพหลายรูปหลายต๋น ตี้เยียะก๋านตวยกั๋นด้านเผยแผ่ ศรัทธาญาติโยม โดยเฉพาะต้านพระครูอภิวัฒนวิกรมนี่ เปิ้นมีความจริงใจ๋ต่ออาตมาภาพ ตั้งแต่อาตมาภาพเป๋นตุ๊เจ้าตะก๊อนมาแล้ว ศรัทธาญาติโยม ตั้งแต่อาตมาภาพฮ่ำเฮียนหนังสือมา เกือบบ่จบ ก็ต้านพระครูอภิวัฒนวิกรมเนี่ย เปิ้นเป๋นคนอู้หื้อก๋ำลังใจ๋นะ เปิ้นเป๋นคนเก่งล่ะ ต้านพระครูเฮาเนี่ย แต่เปิ้นหื้อก๋ำลังใจ๋อาตมาภาพ อา อาตมาเถิงจบ และก็จัก และก็จวนอาตมาภาพมาร่วมจัดรายการเผยแผ่ในธรรมะเนี่ย ศรัทธาญาติโยม เนี่ย ความจริงใจ๋ ชนะใจ๋มิตรใจ๋เปื้อน วัด สุนตาน สร้างบุญญาบารมีร่วมกับอาตมาภาพ โอ้ อาตมาภาพขอขอบคุณอนุโมทนาความจริงใจ๋ ชนะใจ๋มิตร ชนะใจ๋คนตังหลาย วัดจะเจริญได้ อย่างกำสุนทรภู่เปิ้นว่า วัดจะดีมีหลักฐานเพราะบ้านจ้วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วย จึงอวยชัย ถ้าขาดกันก็บรรลัยทั้งสองทาง ตึงไปนอกไปใน ถ้ามีความจริงใจ๋ต่อกั๋น จะสร้างความเจริญรุ่งเรืองในชุมชนนั้น ศรัทธาญาติโยม ถ้าต่างคนน่ะ บ่มีความจริงใจ๋กั๋น อยู่ในชุมชนไหนก็ต๋าม มีเงินเป๋นร้อยเป๋นล้าน ก็เกิดหายนะเกิดขึ้น ยิ่งตึงวันนี้บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ซึ่งมีโรคระบาดเกิดขึ้นเนี่ย ถ้ามีความจริงใจ๋ต่อกั๋นเนี่ย รับรองว่าโรคระบาดเนี่ย ต้านตังหลาย มันเกิดขึ้น มันต้องดับไปได้แน่นอน บ่มีอะหยังตี้ตั้งอยู่ได้ตลอดไป ศรัทธาญาติโยม สิ่งใดมีเกิดขึ้นในสิ่งนั้นก็ต้องมีดับเป๋นเรื่องธรรมดา โดยเฉพาะบรรดาศรัทธาญาติโยม นักศีล นักบุญเฮา อี่ป้ออี่แม่ จั้งหันบรรดาคนเฮาเนี่ย โอ้ย ส่องพระเนาะ พระส่องจ๋นฮู้ว่าพระนี้เก๊บ่เก๊ พระเครื่องเนี่ย แต่หมู่เฮาต้านตังหลายลืมส่องจิตใจ๋ของพระสงฆ์องค์ข้าเจ้าตังหลาย ต้านตังหลาย เฮาต้องเอากระจกนั้นส่องเถิงจิตใจ๋พระสงฆ์องค์ข้าเจ้า พระสงฆ์องค์ข้าเจ้านั้น ต้านตังหลาย บางรูปบางต๋นเปิ้นก็ตั้งใจ๋เนี่ย ประพฤติปฏิบัติ ตั้งอกตั้งใจ๋เผยแผ่ธรรมะหื้อกับปี้น้องศรัทธาญาติโยม เฮาต้องใจ๊ ถ้าเฮาส่องพระนั้น เฮาใจ๊กระจกผ่อ ถ้าเฮาจะส่องพระสงฆ์องค์ข้าเจ้านั้น เฮาต้องใจ๊ปัญญา ต้านตังหลาย ส่องเถิงจิตเถิงใจ๋ อันนั้นคืออะหยัง เมื่อพระสงฆ์องค์ข้าเจ้าเปิ้นมีก๋านมีงานตี้เปิ้นได้จ้วยปี้น้องศรัทธาญาติโยม หมู่เฮาต้านตังหลายนั้น เฮาก็ไปจ้วยเติมและแท่ง ด้วยก๋ำลังทรัพย์ก็ดี ก๋ำลังก๋ายก็ดี แต่อาตมาภาพขอบคุณปี้น้องศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ โอ้ หลายผู้หลายคน ไปตังเมืองฝางก็มี มาตังแม่ริมก็นัก มาตังในตั๋วเมืองเจียงใหม่ก็หลาย แม่วางก็นัก สันป่าตองก็นัก อำเภอดอยหล่อก็หลาย ศรัทธาญาติโยม พดไปตังละปูน จอมตองก็นักเหมือนกั๋น ศรัทธาญาติโยม โอ้ อาตมาภาพขออนุโมทนา คือความจริงใจ๋ชนะใจ๋มิตร ข้อตี้สาม ความอ่อนน้อมชนะใจ๋คน เนี่ย ความอ่อนน้อมชนะใจ๋คน ถ้าเฮาฮู้ว่าเฮาหนุ่ม เฮาความฮู้ต่ำกว่าเปิ้น เฮาก็ไหว้ เฮาก็ไหว้คุณของเปิ้น ศรัทธาญาติโยม ชนะใจ๋คน ต้านตังหลายจะหันว่าหมานะ ถ้ามัน อ่อนน้อมแล้ว เจ้าของมันฮักเหรอ สุนัขนั่นน่ะ โอ้ อย่างอาตมาฮับมีนี่ตั๋ว อี่ลาวเต้นะ เป๋นเจ้ามันต๋าย เอามาไว้ตี้วัด กับอาม่าตั๋วดำๆ นะ เอามาจากดอย ต้านตังหลาย โอ้ เฮาตื่นไป เฮาลงไปไหน มันโดดมาหมอบมากั๋น อาตมาภาพก็ดูแลอินดูมัน ซื้ออันนั้นหื้อมันกิ๋น ซื้ออันนี้มันก็ เพราะว่าความอินดู เพราะว่าศรัทธาก็มีความจริงใจ๋ต่อวัดต่อวา อาม่าตั๋วดำๆ นะ เอามาจากดอย ต้านตังหลาย โอ้ เฮาตื่นไป เฮาลงไปไหน มันโดดมาหมอบมากั๋น อาตมาภาพก็ดูแลอินดูมัน ซื้ออันนั้นหื้อมันกิ๋น ซื้ออันนี้มันก็ เพราะว่าความอินดู เพราะว่าความอ่อนน้อมของสัตว์ แต่ต้านตังหลาย คนเฮายิ่งกว่านั้น ศรัทธาญาติโยม ถ้ามีความอ่อนน้อมซึ่งกั๋นและกั๋นนี่นะ รับรองว่าบ้านเมืองเนี่ยจะจุ่มจะเย็น บ่เดือดร้อนกั๋น ตึงวันเนี่ยตี้มันเดือดร้อนเพราะเฮามีความอ่อนน้อมซึ่งกั๋นและกั๋น เฮาแข็งกระด้างต่อกั๋น ศรัทธาญาติโยม ความอ่อนน้อมชนะใจ๋คน ข้อตี้สี่ ความเมตต๋าชนะใจ๋สัตว์ ความเมตต๋าชนะใจ๋สัตว์ตังหลาย ก็อย่างเฮามีความเมตต๋าหื้อแมวก็ดี หื้อหมาก็ดี สุนัขก็ดี หื้ออะหยังก็ดี ต้านตังหลาย อี่ป้ออี่แม่จะหันบรรดาศรัทธาครูบาอาจ๋ารย์ โอ้ หมาตั๋วก้นหลุมๆ เพราะอะหยัง เพราะว่ามีความเมตต๋าหื้อสัตว์ตังหลาย สัตว์บ่ได้กิ๋น อะหยังบ่ได้กิ๋น มันก็เลยตวยต๋ามเนี่ย ต้านตังหลาย ความซื่อสัตย์ชนะใจ๋คน ความซื่อสัตย์เนี่ย ศรัทธาญาติโยม อยู่ในครอบครัวเฮาก็ต้องมีความซื่อสัตย์ อยู่ในวัดเฮาก็ต้องมีความซื่อสัตย์ต่อหน้าตี้ อยู่บ้านอยู่เมืองเฮา หน้าตี้ทำก๋านบ้านก๋านเมือง เฮาก็ต้องทำหน้าตี้ของเฮา เฮาต้องมีความซื่อสัตย์ต่อหน้าตี้ก๋านงานของเฮา เนี่ยบรรดาศรัทธาญาติโยม ความซื่อสัตย์เนี่ยอยู่ตี้ไหน ในครอบครัวถ้ามี โอ้ จะมีความสุข ย้อนพระพุทธเจ้า เปิ้นจะได้มีศีลข้อตี้สามนี่ ศรัทธาญาติโยม เนาะ ถ้าเฮามีศีลข้อตี้สามนั้นยุ่งกั๋นนะ ศรัทธาญาติโยม คนเฮาถ้านับถือศีลนี่นะ ศรัทธา ยึดเอาศีลเนี่ยเป๋นหลักนะ คอกนี่บ่ต้องมีละ ศรัทธาญาติโยม ตำรวจนี่ก็บ่ต้องมีละ เพราะว่าเฮามีศีลกั๋นกู้กู้กู้คนลอ ความฮัก ศรัทธา ข้อตี้หก ทุกคนนั้นเกิดมีความฮักกั๋นกู้กู้กู้คน ความฮักตั้งแต่สถาบันครอบครัว ความฮักในชุมชน ทุกคนน่ะเกิดมีความฮักกั๋นกู้กู้กู้คน อาตมาภาพก็ยังมีความฮัก ศรัทธาญาติโยมตังหลาย ฮักหยัง ฮักวัด ฮักศรัทธาญาติโยมตี้ได้มากิ๋นได้มาตานกับวัดกับวา ฮักศรัทธาคลื่นสีขาวทุกท่านทุกคน ตี้ฮู้จักอาตมาภาพ ตี้บ่ฮู้จักอาตมาภาพ ก็ฮักตวย ศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม ถ้าตี้เฮาฮู้จักกั๋นก็เพราะเป๋นบุญกุศล ต้านตังหลาย เป๋นบุญจาติก่อนปางก่อนน่ะ ความฮักชนะใจ๋ศัตรู ความฮักนี่ชนะใจ๋ศัตรูนะ ศรัทธาญาติโยม ความฮักนี่ชนะใจ๋ศัตรู ศัตรูก็ คุดคนเฮาเกิดมามีศัตรูกั๋นกู้คู่กู้คน ข้อตี้เจ็ด ความเจื้อฟังชนะใจ๋ครู แฮะ ถ้าเฮาเป๋นลูกศิษย์ลูกหา ถ้ามีความเจื้อฟังต่อครูบาอาจ๋ารย์นะต้านตังหลาย เฮาจะเป๋นตี้ฮักของครูบาอาจ๋ารย์ และเฮามีความเจื้อฟังต่อป้อต่อแม่ ยิ่งเป๋นตี้ฮักของป้อของแม่ เพราะฉะนั้นอาตมาภาพว่าความเจื้อฟังเนี่ย เป๋นบ่อเกิดตี้ทำหื้อเฮาเนี่ยชนะใจ๋เกือบทุกสิ่งทุก อย่าง ความกตัญญูข้อตี้แปด ศรัทธาญาติโยม ญาติตังหลาย ชนะใจ๋ป้อใจ๋แม่ ใจ๋ครูบาอาจ๋ารย์ ความกตัญญูเนี่ยเป๋นบ่อเกิดหื้อเฮาเนี่ยเจริญรุ่งเรือง ศรัทธาญาติโยม โอ้ ความกตัญญูเนี่ย อาตมาภาพก็นึกเถิงเณรนะ ลูกเณร เณรมิกตี้เปิดวิทยุหื้ออาตมาภาพ บ่าเดี่ยวนี้บ่ได้อยู่วัดนะ ศรัทธาญาติโยม ปู๊น ไปอยู่กับป้อของเปิ้นปู๊น แม่ก็บ่ได้อยู่ อ้ายก็บ่ได้อยู่ เณรมิกจะเป๋นได้ไปดูแลป้อ 3 วันน่ะ ปาป้อเปิ้นไปโฮงยา แต่คืนนี้ก็โทรมา 8 โมงเกิ่ง เมื่อคืนนี้ยังบ่ได้เข้าบ้านเนี่ย เอาไปไหน เอาอี่ป้อไปโฮงยา เฮาว่า โอ้ มันเป๋นบุญเน่อ เน่อ เน่อเนาะ วันหน้าวันต๋าเนี่ย บุญน่ะจะก๊ำจูอุดหนุนลูกเณรเน่อ เฮาก็ว่าอี้ เพราะฉะนั้น ความกตัญญูเนี่ย ชนะใจ๋ป้อ ใจ๋แม่ ใจ๋ครูบาอาจ๋ารย์ ตกน้ำบ่ไหล ตกไฟตึงไหม้ ศรัทธาญาติโยม ความฮักของตี้เฮามีต่อป้อต่อแม่นี่นะ แต่เฮาจะไปท้อเน่อ ศรัทธาญาติโยม บางคนก็ว่า โอ้ ข้าเจ้าเนี่ยดูแลอี่ป้ออี่แม่ตั้งแต่อายุ 60 มา บ่าเดี่ยวอายุ 90 ป๋ายละ อี่ป้ออี่แม่นอนเมื่อคืนปอบ่ได้หลับ ผมปอบ่ได้หลับ เจ้าปอบ่ได้หลับ มันก็เป๋นบุญอย่างนึ่ง ศรัทธา และก็เป๋นกรรมอย่างนึ่ง เปิ้นนึ่งว่ากรรมเนี่ยมีสามอย่าง ศรัทธาญาติโยม กายกรรม กรรมตางก๋าย วจีกรรม วจีกรรมตางวาจา มโนกรรม มโนกรรมตางเกิดตางใจ๋ ต้านตังหลาย บางครั้งเฮาอาจจะได้ทำร่วมกรรมร่วมกั๋นมา อาตมาภาพเจื้อเรื่องกรรมเรื่องเวรนี่นะ ศรัทธาญาติโยม ใผตี้ดูแลป้อดูแลแม่เบื้องต้นมีความตุ๊กข์เนี่ย รับรองว่าบั้นป๋ายจีวิตเกิ่งก๋างคนเนี่ย จะต้องมีแต่ความสุขความเจริญเนี่ยแน่นอน แม้นว่าเฮาจะมีความตุ๊กข์ มีอันตรายเนี่ย ความกตัญญูตี้เฮาเกยเลี้ยงดูป้อ หื้อป้อแม่น่ะสบายน่ะ อันตรายเหล่านั้นก็จะมลายหายสิ้นไป อาจจะหนัก หรือจะเป๋นเบาก็ได้ อาตมาภาพเจื้อ เพราะว่าอาตมาภาพเนี่ยเลี้ยงป้อเลี้ยงแม่มาโดยตลอด ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นอาตมาภาพอนุโมทนากับลูกหลานต้านเต้าตี้มีความกตัญญูต่อป้อต่อแม่นะ ศรัทธาญาติโยม เถิงความกตัญญูเนี่ย ต้านตังหลาย ใผเนี่ยตี้เลี้ยงป้อเลี้ยงแม่นี่นะ มีความเจริญแต๊เน่อ ศรัทธาญาติโยม เฮานึกเถิงว่าป้อแม่น่ะ หื้อเฮามาตั้งแต่น้อยแล้ว หื้ออะหยัง ศรัทธาญาติโยม หื้ออวัยวะ 32 ประก๋าน หื้อต๋าเฮา หื้อปากเฮา หื้อดังเฮา หื้อแขน หื้อขาเฮา บ่ได้พิกลพิก๋าน ศรัทธาญาติโยม เฮาก็ได้มาใจ๊สร้างบุญสร้างบารมี จ้วยเหลือป้อจ้วยเหลือแม่เนี่ย ศรัทธาญาติโยม รับรองว่าบุคคลนั้นจะต้องมีแต่ความเจริญรุ่งเรืองแน่นอน ศรัทธาญาติโยม บางคนนั้นมีความสุขเบื้องต้น บั้นป๋ายชีวิตมีความตุ๊กข์อยู่นะ เพราะอะหยัง เพราะว่าบ่ได้ดูแลป้อดูแลแม่ ดูแลครูบาอาจ๋ารย์ต้านตังหลาย บางคนเนี่ย โอ้ เมื่อก่อนยังมีสีสุขนะ บั้นป๋ายชีวิตนี่หายไปนะ ศรัทธาญาติโยม คืออะหยัง ได้ทำกรรมกับป้อกับแม่ ได้ทำกรรมกับป้อกับแม่ อี่ป้ออี่แม่ลองกึ๊ดหั้นก่า แม้แต่องค์พระสัมมาสัมพุทธเจ้าเฮา ตี้เป๋นพระอรหันต์ พระมหาโมคคัลลาเถรเจ้าฮะ เห็นนะฮะ ศรัทธาญาติโยมตังหลาย ยังถูกโจ๋ร 500 ฆ่า ทั้งถูกโจ๋ร 500 ฆ่า หมู่ภิกษุสงฆ์ พระอรหั อันตึงประมาณ 500 ต๋น ก็ไปถามพระพุทธเจ้าว่า โอ้ เป๋นอะหยัง ขนาดพระมหาโมคคัลลานะเป๋นเถิงพระอรหันต์ เป๋นเถิงสาวกของพระพุทธเจ้า ทำไมเถิงต้องโดนโจ๋ร 500 ไล่ฆ่า อยู่ไหนปุ๊บเป๋นสุข พุทธเจ้าว่า คนเฮานั้นเกิดมามีกรรมเป๋นตี้ตั้ง เกิดมามีกรรมเป๋นตี้ตั้ง พระพุทธเจ้าเกิดเตสน์เรื่องอดีตของพระมหาโมคคัลลานะ ต้านตังหลาย ต้านตังหลายต้องจะได้ยินกรรมวิบากของพระโมคคัลลานะ ดับไฟเปลวไฟนรก เมื่อจาติเป๋นคนนะ ศรัทธาญาติโยม พระมหาโมคคัลลานะเลี้ยงป้อแม่ต๋าบอด ศรัทธาญาติโยม เมินเข้าเมินเข้า ป้อแม่ก็ได้ใจ๊ไปเซาะภรรยามา ได้โมคคัลลานะนั้นก็ไปเอาภรรยามา ต้านตังหลายมาอยู่ตวยกั๋น เมินเข้าเมียเปิ้นบอกว่า โอ้ เอาป้อเอาแม่เฮาเนี่ยไปป่อยแพะป่อยป่าเหีย หื้อเปิ้นต๋ายเหีย บ่าเดี่ยวนี้ต๋าก็บอด เนี่ยก็ยังบ่ได้เรื่องได้ราว ทรัพย์สมบัติเฮาก็เสี้ยงไป เมินเข้าเมินเข้า ต้านตังหลาย โมคคัลลานะเป๋นคนบ้านจื้อว่ามาณพนะ ก็เลยปรึกษาหารือจุป้อเปิ้นไปป่อยตี้แพะตี้ป่า แล้วทำเป๋นโจ๋ร เอาไม้ไปบุบป้อบุบแม่เปิ้น ป้อแม่โดนไม้บุบ ต้านตังหลายบอกว่า ต้านโจ๋ลูกหนีไป หนีไป โจ๋รปล้น โจ๋รปล้น แต่เป๋นโมคคัลลานะกับลูกสะใภ้บุบป้อบุบแม่ ต้านตังหลาย สุดท้าย โมคคัลลานะเป๋นคนจาวบ้านนะ ได้สติขึ้นมาก็เลยเอาป้อเอาแม่ปิ๊กมา แล้วก็สั่งเมียเปิ้นเลี้ยงดูอย่างดี บ่หื้อได้ทำร้าย บ่หื้อได้กั้นได้อยาก ต้านตังหลาย และก็เป๋นกรรมอยู่ในจิตในใจ๋โดยตลอด แล้วก็โมคคัลลานะเมื่อเป๋นคนนั้นก็ได้ต๋ายไป ต๋ายไปก็ได้บวชพุทธศาสนา ก็ได้ตรัสรู้เป๋นสาวกของพระพุทธเจ้า และก็โดนโจ๋ร 500 ฆ่าเนี่ย ต้านตังหลาย สุดท้ายก็ถูกโจ๋ร 500 ฆ่า เพราะวิบากกรรมตี้ทำกับป้อกับแม่ เมื่อยังมีจีวิตหลายจาตินะ ต้านตังหลาย ใผทำหื้อป้อหื้อแม่ตุ๊กใจ๋ อาตมาภาพเจื้อเน่อ ศรัทธาญาติโยม อันนี้แหละ อี่ป้ออี่แม่บรรดาศรัทธาญาติโยมตังหลาย ความกตัญญู ชนะใจ๋ป้อ ชนะใจ๋แม่ ความอดทน ความอดทนเนี่ยชนะใจ๋ตั๋วเก่า ทุกคนนั้นก็ต้องมีความอดทน เฮาจะเอาใผเป๋นแบบเป๋นอย่าง ก็เอาต้านพระเวสสันดรเฮาหั้น ศรัทธาญาติโยม ผ่อเอาครูบาอาจ๋ารย์หลายรูปหลายต๋นเนาะ ตี้เปิ้นจื้อเสียงโด่งดังเนี่ย ศรัทธาญาติโยม อาตมาภาพนะ จึงบอกว่าอาวุธเก้าอย่างทำหื้อเฮาเนี่ยบ่เป๋นผู้แพ้ นึ่ง มีความเคารพ ชนะใจ๋ผู้ใหญ่ สอง ความจริงใจ๋ ชนะใจ๋มิตร สาม มีความอ่อนน้อม ชนะใจ๋คน สี่ ความเมตต๋า ชนะใจ๋สัตว์ ห้า ความซื่อสัตย์ ชนะใจ๋คน หก ความฮัก ชนะใจ๋ศัตรู เจ็ด ความเจื้อฟัง ชนะใจ๋ครู แปด ความกตัญญู ชนะใจ๋ป้อใจ๋แม่ เก้า ความอดทน ชนะใจ๋ตั๋วเก่า แต่อาวุธทุกอย่างมีในต๋นในตั๋วเฮาเนี่ย ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมต้านตังหลาย อาตมาภาพได้อู้ได้จ๋ากับศรัทธาญาติโยม โอ้ ใจ๊เวลาบ่าเดี่ยวนี้ ตั้งแต่ตี 4 บ่าเดี่ยวตีจะตี 4:45 นั่นนะ ศรัทธาญาติโยม ตี 4:45 โอ้ วันนี้บรรยากาศก็เป๋นใจ๋ ศรัทธาญาติโยม โอ้ เป๋นใจ๋แต๊ๆ ศรัทธาญาติโยม อนุโมทนากับโยมโสภา ชัยกิแร โอ้ บ่าเดี่ยวนี้เน่อ ระเบิดเกิดขึ้นตี้บ้านโยมโสภาแล้วเน่อ 041 104 ธรรมะคลายเครียดเนี่ย เน็ตบ่ค่อยเสถียรเน่อครับ เตียน ขาดๆ หายๆ ถ้าจะแต๊เน่อครับ ครับเน่อ พิกุล แม่หลวงพิกุลเนาะ และก็โยมจันทา มันบ่เสถียรแต๊ ศรัทธาญาติโยม เพราะฝนตก มืดฝนเนาะ ก็ไปต๋ามนี้นะ ศรัทธาญาติโยม อาตมาภาพก็จ้วยเหลือบ่ได้เนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพใค่ฟังเสียงศรัทธาญาติโยมตี้อยู่ต๋ามบ้านไต่จองเน่อ เอา อาตมาภาพลองเปิดโทรศัพท์เสียก่อน แล้วจะเตสน์ธรรมแล้วนะ แล้วเปิดโทรศัพท์ก่อนเน่อ จดเบอร์ไว้ 0828857225 ได้โทรมา มาเน่อ ศรัทธาญาติโยมเนาะ ลองโทร ลองโทรผ่อว่า เป๋นจาใด อยู่ตี้ไหน ฟังตังใด ไหว้พระสวดมนต์ตวยกั๋นก่อ เอกอะ วันนี้อาตมาภาพอยู่กับศรัทธาเถิง 6 โมงเมื่อเจ๊า เอาเน่อ ศรัทธาญาติโยม 0828857225 0828857225 เอ้า กี้โทรมาหลายคน ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพก็ได้อู้ได้จ๋ากับศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ศรัทธาญาติโยม กฐินของวัดหนองเหียงก็มีวันตี้ 7 เน่อ ศรัทธาญาติโยม วันตี้ 7 เป๋นวันตาน ซึ่งเป๋นวันอาทิตย์เน่อ ศรัทธาญาติโยม โอ้ ศรัทธา อาตมาภาพขอบคุณแม่เพ็ญ จีนาอิเน่อ แม่เพ็ญ แม่เพ็ญขาวเตี้ย ลืมไปฮะ แม่เพ็ญขาวเตี้ยเน่อ ตี้เป๋นสะพานบุญหื้ออาตมาภาพตังละปูนเวียงหนองล่องเนาะ ใผจะบริจาค บริจาคตี้แม่เพ็ญคน 2-3 บาท แม่เพ็ญเปิ้นโอนหื้อกู้เตื้อ ตังไอ้แม่ริมก็บ้านป้ออ้ายแม่น้อยนี่ ลัด ตึงมากับบ้านแม่น้อยแม่หยวกนี่ บ้านแม่น้อยแม่หยวกนี่ก็ได้ ศรัทธาญาติโยม ได้กู้ตี้ ศรัทธาญาติโยม ตังเวียงก็แม่จรูนนี่ เปิ้นจึงเป๋นสะพานบุญหื้ออาตมาภาพเนาะ ใผจะร่วมทำบุญสุนตานกับอาตมาภาพก็ได้นะ ศรัทธาญาติโยมเนาะ เพราะว่าเฮาทยอยกั๋นมา ศรัทธาญาติโยม มันมีวันค่ำอาตมาภาพ ต๋อนเจ๊าสัก 9 โมงเนี่ย อาตมาภาพก็จะจัดแบบสถานโควิดอะ โรคโควิดก็จะจัดแบบเอาเจ้าภาพตานเสียก่อน ก่อนนั้นอาตมาภาพก็ทยอยกั๋นมา ศรัทธาหนองเหียงเปิ้นก็ทยอยกั๋นมา วันค่ำอาตมาภาพจะแป๋งก๋วยเตี๋ยวละ ตานอาตมาภาพแล้วก็จะได้เอาถวาย เอาปัจจัยเข้าวัดเข้าวาต๋ามเจตนาศรัทธาญาติโยม บาท 2 บาทมา เปาะก็เป๋น 10 บาท 10 บาทก็มาเปาะเป๋น 20 20 ก็มาเปาะเป๋น 100 100 ก็เปาะเป๋นปัน ศรัทธาญาติโยม ปันก็เป๋นหมื่น อาตมาภาพก็ขอบคุณศรัทธาญาติโยม เพราะว่าติดหนี้ติดสินกับโรงครัวกับศาลาตี้โดนไฟ โดนลมปั๊ดเมื่อเมษา ศรัทธาญาติโยม ศรัทธาก็จ้วยกั๋นบริจาคขนาดนั้น ศรัทธาบ่ได้เป๋นหนี้อยู่ 120,000 ก็ว่า 120,000 เนี่ย ศรัทธาญาติโยม นับเปิ้นเดือนพฤศจิกายน เอาละ ศรัทธาญาติโยม ใผโทร โทรมาเน่อ 0828857225 เน่อ ศรัทธาญาติโยม เอาโทรเข้ามาเน่อ เอาโทรเข้ามาได้เน่อ ศรัทธาญาติโยมเนาะ เอาใผจะอยู่ว่าฟังตี้ไหนตรงไหนโทรเข้ามาเน่อ ศรัทธาญาติโยม โอ้ วันนี้ว่าฟังอยู่บ้านแป้น เนี่ย ฟังอยู่บ้านแป้น ศรัทธาญาติโยม เปิ้นส่งข้อความมา ฟังอยู่บ้านแป้นเนี่ย ท่านพระครูเนี่ย อนุโมทนาสาธุเน่อ โทรมาเน่อ โอ้ แม่ครูเหรอ แม่ครู แม่ครูเปิ้นฟังอยู่บ้านแป้น โอ้ แม่ครูนี่ก็ใจ๋ดี ศรัทธาญาติโยม ตี้ได้อุปถัมภ์วัดหนองเหียงมาโดยตลอด ปี้น้องศรัทธาญาติโยม อ้าว โทรมา 082 885 7225 แต่เฮาฟังบ่าเดี่ยวนี้มันหน่วง ขันศรัทธาญาติโยม อนุโมทนากับโยมป้าอ้อย โอ้ เนี่ย 2 885 7225 แต่เฮาฟังบ่าเดี่ยวนี้มันหน่วง ขันศรัทธาญาติโยม อนุโมทนากับโยมป้าอ้อย โอ้ เนี่ย 2 885 7225 แต่เฮาฟังบ่าเดี่ยวนี้มันหน่วง ขันศรัทธา โยม บรรดาป้ออุ๊ยญาติโยม หรือว่าโทรศัพท์บ่ดี บ่ฮู้เนี่ย ได้อาตมาภาพจะลองโทรก่อน ลองโทรขึ้นตั๋วเก่านี่ ศรัทธาญาติโยม โอ้ สัญญาณบ่ค่อยมีแต๊แล้วเนี่ย โทรเข้ามาเน่อ ศรัทธาญาติโยม เอ้า เอา โทรมา โทรมาได้ โทรมาได้ เอ้า เสียงหาย เสียงหาย เอ้า หรือว่าศรัทธาญาติโยมจะโทรเบอร์นี้ก็ได้ เอ้า 0871774469 ลองโทรวะ อันโทรเบอร์ใดได้ก็โทร อ่ะ ลองโทรวะ หรือว่าโทรศัพท์อาตมาภาพบัดนี้ดักปิ้ง เพราะฉะนั้นถ้าบ่มีใผโทรแล้วอาตมาภาพจะเตสน์ธรรมแล้วนะ วันนี้เจ้าภาพธรรมเนี่ย ศรัทธาญาติโยม ก็มีแม่นงรัก พิทองจา และก็มีแม่เพ็ญ ขาวเตี้ย ได้อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงิน ศรัทธาญาติโยม เอ้า และนายอเนกชัย กวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน บ้านต้าจ๊าง เวียงหนองล่อง เน่อ ศรัทธาญาติโยม ธรรมมีจื้อว่า สุพรหมโมกขะ สุพรหมโมกขะ นางไข่แก้ว หมาเก้าหาง ผูกถ้วนเจ็ด วันนี้นะ ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม บ่าเดี่ยวนี้ นี่ โอ้ พญาเจ้าเมืองนี่นะ ใจ๊ไอ้สุพรหมโมกขะ ละอ่อนกำพร้าเนี่ย ไปเอาดอกบัวปันกาบก่อน ดอกบัวปันกาบในเมืองพญานาคปู้น นางไข่ฟ้าซึ่งนางเสวกัญญาซึ่งเป๋นเตวดานั้นก็ได้จ้วยเหลือสุโมกขะ ละอ่อนโมกขะนั้นเป๋นแฟนเปิ้น บอกว่าจะอั้นไปอั้น บ่าเดี่ยวนี้ สุพงษ์โมกขะเนี่ยเดินต้าเดินตางไปเมืองบาดาล บรรดาศรัทธาญาติโยม ไปในเมืองบาดาลปู้นละบ่าเดี่ยวนี้ ไปโผดเมืองยักษ์แล้วก้าบ่าเดี่ยวเนาะ บ่าเดี่ยวนี้อาตมาภาพหันเข้าไปปู้นน่ะ ลงแม่น้ำ อะไรนี่ ลงไปปู้นเลยนะ ศรัทธาญาติโยม ลงไปปู้นเรียบร้อยแล้วนะ ต๋อนนี้นะ บ่าเดี่ยวนี้สุพงษ์โมกขะจะไปปะหยัง อาตมาภาพก็ตึงบ่ฮู้นะ แม่เพนขา แม่เพนขาเตี้ยเน่อ บ่าเดี่ยวนี้ไปปะหยังบ่ฮู้เตื้อ บ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้สุพงษ์โมกขะอาจจะได้ดอกบัวปันกาบมาหื้อพญาเจ้าเมือง และกา ตี้เจ้าเมืองตี้เปิ้นจะเอาเมียงมุทิดาตี้จะเอานางเทวกัญญาไปเป๋นพระมเหสีเนี่ย แต่ยังเยียะบ่ได้เตื้อ หาความว่าหาความผิดของเจ้าสุพงษ์โมกขะบ่ได้เตื้อ ใจ๊ไปเซาะดอกบัวปันกาบ โอ้ อาตมาภาพนึงตัดใจ๋เน่อ แต่เจ้าสุพงษ์เนี่ยบ่ยอมย่อท้อกั๋น เพราะเป๋นคนบุญเนาะต้านตังหลาย คนบุญก็มีคนมาจ้วย ก็มีนางเทวกัญญาตี้เป๋นภรรยาของเปิ้นนะ ตี้อยู่ในตุ่มห้อย ก็ได้อู้เป๋นยะ เป๋นอย่างว่า อ้ายสุพงษ์จะต้องไปปะอย่างอั้น อ้ายสุพงษ์จะต้องไปปะอย่างอี้ บ่าเดี่ยวนี้เจ้าสุพงษ์มันลงมุดไปเมืองใต้บาดาลปู้นแล้ว บ่าเดี่ยวนี้ก็จะเป๋นจะดาย อาตมาภาพก็ยังบ่ได้เตสน์หื้อศรัทธาญาติโยม แม่เพนขาเตี้ยก็ตั้งใจ๋ฟังเน่อ กำนะ 6 โมงก่อนเนาะ บ่าเดี่ยวนี้รอโทรศัพท์ ใผจะโทรมาปะโทร อาตมาภาพก็จะได้นี้แล้วนะ โอ้ จะได้โทรแล้วนะ โอ้ ก่ำลังโทรมา ศรัทธาญาติโยม มันหน่วงเลย เอ้า โทรมานะ เอ้า เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยัง แม่หยังวันนี้ เอกรามเจ้า แม่จันติ๊บ แม่จันติ๊บ ว่าจะใด เสียงชัดเจนก่อแม่ เจ้า ฟังมาตั้งแต่เจ๊าละเจ้า อ๋อ จันติ๊บ จันติ๊บ ไหว้พระโตยเจ้า มันชัดเจนดีเนาะแม่เนาะ เจ้า อ๋อ ขอบคุณอนุโมทนาแม่จันติ๊บตี้ติดต๋ามต๋ามตวยเน่อ เจ้า ขอบคุณมากแก่ท่านพระครูนะเจ้า ขอบคุณเน่อ เจริญปอน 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 เจริญปอนเน่อ โอ้ ลุมาโทรศัพท์นี่อย่างใด อ่ะ ได้กำโดดเลยติกะ โทรศัพท์เนี่ย มันมื่นแล้วปะศรัทธาญาติโยม โทรศัพท์ตัวนี้นะ เอ้า โทรมา 0828857225 เน่อ โทรมาได้ เดี๋ยวอาตมาภาพจะเตสน์หื้อ จะ 5 โมงแล้วนะ เหลือนี่ จะ 5 โมงแล้ว เอ้า เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อน้อยบุญปาน เสียงเป๋นจะใดวันนี้ หาดเกินๆ หมอก้า โอ้ ครับ ครับ หายยังได้บ่ค่อยเสถียรครับ เออ เน็ตแทบบ่เสถียรเนี่ย โอ้ เหมือนเนี่ย โอ้ เปลี่ยนใหม่ได้ละก้า ก็บ่ได้ก็เปลี่ยนแล้วนะ ฝนมันตกก้าป้อน้อย โอ้ แล้วนี่บอก ตกเหรอ โอ้ นี่ตก นี่ตี้วัดนี่ตกอยู่นะ โอ้ บ่ได้ฟังได้อยู่เนาะ บ่ได้ฟังได้อยู่เนาะ ได้อยู่ครับ ยินดีก็ได้ฟังธรรมเน้อ ครับผม ผมกราบไหว้สาครับ เจริญปอน เจริญปอน ป้อน้อย บ่ปานว่าเสียง บ่คัดเสียงเถียน ให้อย่าแต่ เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่ศรีธรเจ้า แม่ศรีธรชัยปราการ เจ้า วันนี้สวดมนต์ไหว้พระเตยท่านพระครูด้วยแม่ เสียงเสถียรก็แม่ มันมีสัญญาณอ่ะ สัญญาณมันเป๋นจะใด มันดังๆ ดับๆ เออ ถ้าฟังได้เนาะ ฟังได้เนาะ เจ้า ฟังได้เจ้า ยินดีแม่เน้อ แม่ศรีธรเน้อ เจ้า กราบไหว้สาเจ้า เจริญปอน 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 นมัสการเจ้า แม่ จากหลังจากแม่สาว อำเภอแม่อายเจ้า แม่หยัง แม่จันทร์สมเจ้า โอ้ วันนี้ตังฝ่างมานัก เออ แม่จันทร์สม อนุโมทนาเน้อ ฟังธรรมตวยนะเจ้า ได้ฟังธรรมนะแม่เน้อ ฟังธรรมสวดตวยท่านอาจ๋ารย์ ให้ก๋ำลังใจ๋นะเจ้า นมัสการเจ้า เจริญปอน เจริญปอน มาละ เจริญปอน เจ้า อยู่ตี้ไหน อยู่บ้านต้าจ๊าง แม่น้อมกั๋นน่ะ เจ้า ต้าจ๊างแม่น้อม ฟังแต่กี้ก่ะแม่น้อม ฟังกี้ไหว้พระตวยแล้ว เจ้า ก็เดี๋ยวอันเดี๋ยวตุ๊ลุง อันเดี๋ยวเฮาจะเตศน์ธรรมเนี่ยนะแม่เน้อ แม่ฟังเน้อ เจ้า เจ้า บุญรักษาแม่เน้อ โอ้ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านอยู่ตี้ไหน อยู่บ้านมะกอก อำเภอป่าซาง จังหวัดลำพูนเจ้า แม่แก้วกะ บ้านมะกอก เจ้า เดี๋ยวนัดจื้อแม่เน้อ เดี๋ยวแม่จะใจ๊จื้อแม่ศึกษานี่จ้ะเนาะ เพราะว่าเป๋นนำทางแม่เนาะ เออ อนุโมทนาแม่เน้อ แม่จันทร์ศรี เออ แม่จันทร์ศรีกะ ใจ้ของแม่เจ้า แม่ ใจ้จื้อแม่นั่นคือบ่ตอบแทนบุญคุณแม่บ่ได้ อ๋อ เป๋นบุญเปิ้น เปิ้นนำตางเฮามาตั้งคืนตี้ขาวไง อ๋อ อนุโมทนา แม่จื้อแม่หยัง แม่จันทร์ศรี เออ แม่จันทร์ศรี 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 เจ้า จันทร์ศรี ขออนุโมทนาแม่เน้อ แม่จันทร์ศรีเน้อ เจ้า เนี่ย แม่จดไว้หมดแล้วเนี่ย เก้าข้อเนี่ย เออ ดีละ เดี๋ยวแต๊ว่าแต๊เนาะแม่เนาะ ละอ่อนขอเนาะเจ้า เออ ว่าละอ่อนลูกหลานขอ หลานหมู่หลานขอเนาะ หลานเนาะ ฟังแล้วเป๋นอย่างใดแม่จันทร์ศรี โอ้ ดีมากเลย เขาได้ความรู้ เออ แต่นี่เขาไปสอนละอ่อนได้ เออ ยินดี เขาเขียนไว้เนี่ย คือเขาอ่านเฮา ความจริงมีในตั๋วเฮาได้หมดนะแม่เนาะ ใช่ มันอยู่ในตั๋วเฮาทุกคนแหละ เฮาก๋านไปเซาะในปะคุ้มปะโคบ่ได้ แม่กะกรรมไผกรรมมันนะ เออ กรรมไผกรรม แล้วเฮาทำแตนไผก็บ่ได้อะ แม่น แม่น แม่นแล้ว ไผตัวมันต้องทำเอง เออ ต้องฮักษาตั๋วเอง แม่น แม่น แม่นนะ เหมือนกั๋น ต้องเก็บไว้กับตั๋ว เออ จะอยู่เปิ้นหมด ต๋อนเฒ่านี่กั๋น มันลูกนี่กะ เออ ยินดี มีตังค์ในธนาคารก็อดต๋าย เออ ยินดีแม่จันทร์ศรีนะแม่เน้อ เจ้า บุญ แล้วจะขอบคุณนานๆ นะ บุญฮักษาเน้อ เจริญปอน ขอแม่จันทร์ศรีอายุมั่นขวัญยืน 120 เน้อ เจริญปอน ไหว้สาท่านครูครับ โอ้ น่านมาแล้ว น่าน น่าน ครับ ได้ยินเสียง แจ้วแจ้วแจ้ว ปานนั้น ได้ตลอด ครับ นะ ฝนตกก่อปี้น้องน่าน ชั่วๆ นะครับ อ๋อ นี่ก็เดียวกั๋นนั่นนะ เสียงมันเลยหายๆ พ่อง หายก่อปอ ครับ หายอันนั้นเนาะครับ แต่ก็ฟังได้เนาะ ครับ ฟังได้อยู่ครับ มันใจ๊อินเทอร์เน็ตเนาะ บ่ค่อยเสถียรนะปอเนาะ ครับ เนี่ย ครับ เอาหมอแหะเนาะ เอาผอม ครับ บ่ค่อยเสถียรน่ะ ครับ ยินดีเน่อ ยินดีเน่อ ครับ เอาละ เอาดิ ม่วนดีครับเนาะ เจริญปอน โอ้ เจริญปอน มันบ่ค่อยเสถียรแต๊กะฮะ แต่มาครับ เจริญ อยู่ไหน จำเสียงก็ไม่ได้ได้ เออ โอ้ บุญตัน เสียงบ่ค่อยเสถียร ป้าผ่อเน็ตมันดิ้นขยุ่นขยุ่นฮะ สามยอด ฟังไปเนาะปอเนาะ เนาะ ฟังกั๋นไป เออ นั่นกะ อ่ะ อันนั้นดิ้น ดิ้น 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 มันฝนตกนะเนาะปอเนาะ มันได้งานเนาะ จะเปิดอ่ะ เออ นั่นน่ะ วันตี้ 1 เปิ้นเปิดแล้วเหรอ ฮะ แต่หื้อระมัดระวังเนี่ย วันตี้ 1 เปิ้นเปิดประเทศแล้วเหรอ เออ แม่นนะ แม่นนะ เออ ได้หันเปิ้นประกาศอะเนาะ ก็หื้อระมัดระวังตั๋วอยู่นะปอเน่อ ฉีดยาแล้วก็ไปไหนก็หื้อระมัดระวังตั๋วเน่อ อยู่ไก๋ๆ กั๋นเนาะ ครับ ยินดีปอเน่อ ไหว้สาท่านเน่อ เจริญปอน เจริญปอน ฮัลโหลเจ้า อยู่ตี้ไหน อยู่โป่งแยงเจ้า แม่หยัง โป่งแยง เจ้า แม่ทองเจ้า แม่ทองกา โอ้ ฝนตกแล้ว เจ้า แม่ทองโป่งแยง แม่ทองโป่งแยง โอ้ ฝนตกก่อ ตกเจ้า อันนี้ก็ตกขนาดนะแม่ต๋อนนี้นะ อ๋อ วิทยุดับไปแล้วหันไหมฮะ วิทยุดับไปแล้ว เพราะว่าวิทยุดับอะ เอ้า มาหัน วิทยุดับไปแล้ว มาเป๋นกำเป๋นกำฮะ อาตมาจ้วยเหลือบ่ได้แล้วเน่อ ศรัทธาญาติโยม เอา ขอบคุณนะแม่เน่อ เจ้า เอาได้ อันแม่ฟังอู้แม่งนะ ฮะ ว่าอู้เถิงว่าคนมีเก่าตี้อย่างพระอาจารย์ว่าเนี่ย เออ ข้างบ้านแม่นี่มีคน เออ อันเป๋นอัมพฤกษ์อัมพาตจะได้ปี๋จะหน้าเนี่ย โอ้ บ่ต้องอู้เปิ้นนะ น้ำเป๋นหยังนะแม่เนาะ เออ แล้วก็นะว่าลูกเต้าเปิ้นก็ขอจะดีอะ เป๋นหยัง เป๋นหยัง เป๋นกรรมไผกรรมมันแม่เน่อ ตึกเอาไปละ ครับ ยินดีนะแม่เน่อ เจ้า เจริญปอน เจริญปอน ได้ฟังธรรมแล้วเนาะ เอ้า ศรัทธาญาติโยม อาตมาฮับปิดโทรศัพท์ก่อน ฮู้สึกว่าวิทยุดับไปแล้วฮะ เอ้า วิทยุดับไปแล้วฮะ เอ้า เจริญปอน เออ เอา วิทยุดับไปแล้ว บ่สิทธิ์ประเดี๋ยวนี้นะ เออ วิทยุดับ เออ มันฝนตกเนี่ย แต่ถ้ามันบ่ดัง แต่ยินดีป้อสิทธิ์เน่อ ครับผม เดี๋ยวไว้เตสน์ธรรมเลย เตสน์ธรรมออกเฟซเลยนี่ เออ แต่มันเสียงไงครับ เออ นั่นนะฮะ ต้องมาเป๋นกำเป๋นกำฮะ ครับ ยินดีนะป้อเน่อ ครับผม เจริญปอน เจริญปอน เดี๋ยวก่อนนะ ปิดโทรศัพท์ก่อนเน่อ หัน ประเดี๋ยวนี้วิทยุมันดับแล้ว ศรัทธาญาติโยมเนาะ อาตมาจ้วยเหลือบ่ได้แล้ว จ้วยเหลือบ่ได้ละ หันดับไปแต่หัน เฟซมัน เฟซมันล่มแล้ว ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ ต้องโทรแล้วเนาะ มันยุ่งแล้วนี่ สัญญาณบ่ดีละ ศรัทธาญาติโยมเน่อ เดี๋ยวก่อนเน่อ เน่อ ศรัทธาเน่อ สัญญาณบ่ดี สัญญาณบ่ดี ศรัทธาญาติโยมเนาะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ อาตมาภาพผ่อตรงนี้ก่อน เออ มันฝนตกซะ ฝนตก ศรัทธาญาติโยมเนาะ ฝนมันตก ฝนมันตก ศรัทธาญาติโยมเนาะ ได้ เอ้า โทรมากั๋นนะ เจริญปอน ไปจะได้ ไหว้สาเจ้าท่านครู เออ มันดับ วิทยุดับไปแล้วแม่ เออ แม่อุ๊ยอะ แม่อุ๊ยอินอะ เออ ฮู้ละ วิทยุมันดับนะ ต๋อนนี้ก่ำลังเต็งแป๋งอยู่นี่ สัญญาณ เออ ก็ว่าเสียงท่านพระครูเนี่ย อยากกลับไปอื่นนี่เนอะ เออ นั่นกะ มันสัญญาณมันบ่ดี อ๋อ สัญญาณ ว่า เออ ฝนมันตก ฟังเสียงท่าน ฝนมันตก แล้วอย่าเต๊ดธรรมเนอะ เออ ยินดีนะแม่เนอะ เจ้า ไหว้สา เออ เจ้า ยินดี โอ้ ตังนี้ก็แม่ อ่ะ เจริญปอน ไหว้ได้ เออ ไหว้ได้ ไหว้จะได้ โอ้ เสียงหายมั้ง เออ แม่บัวเขียวกะ เออ เสียงมันหายนะ แม่บัวเขียว เดี๋ยวก็ได้ เออ เออ เสียงมันหาย เสียงมันหายนะ ก็ได้ ก็เนอะ แม่เขียวก็เนอะ เดี๋ยวก็ได้โทรใหม่ เดี๋ยวก็โทรใหม่ เอา ปฏิเสธนี่ ได้ยินก่อ ได้ยินก่อ แม่บัวเขียว ได้ยินเจ้า เออ ฝนตกก่อ พระครูก็ได้ยินละ เออ ได้ยินละ ได้ยินละ แม่บัวเขียว ได้ยินแล้วเนาะ เออ ได้ยินละ เจ้า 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 ยินดีเนอะแม่เนอะ ได้เต๊ดธรรมแล้วเนอะ เจ้า อ่ะ เจ้า เสียงมันมา เจ้า เสถียรกั๋นแม่ เอ้า เจ้า เดี๋ยวก่อน เออ ดี ดีละ เอ้า อย่างใดนะ อ๋อ อาตมายุ่งแล้วเนอะ เดี๋ยวก่อนเนอะ ศรัทธาเนอะ เดี๋ยวก่อน ศรัทธาญาติโยมเนาะ มันเป๋นไง อ๋อ อาตมาภาพยุ่งแล้วนี่ เพราะศรัทธาญาติโยมเนาะ อาตมาภาพก็จะเต๊ดธรรมไปก่อน จะเต๊ดธรรมไปก่อน ต๋ามเฟซต๋ามไลน์เนี่ยเนอะ ศรัทธาญาติโยมตึกไหนตึกหั้นเนาะ แต่วิทยุดังแล้วนะต๋อนนี้ฮะ มาเหมาะเฟซลุเหมาะหั้น เริ่มนี้เหมาะ อนุโมทนา ประเสริฐ โพธิวงศ์เนาะ ปี้น้อยเนาะ ตี้เข้ามาเนาะ แม่จันเพ็ญก็ว่าดำหูนี่ เอา เอาละเนอะ ศรัทธาญาติโยมเนอะ อาตมาภาพจะได้เต๊ดน้ำเต๊ดธรรมแล้วเนอะ เอาละ ตั้งอกตั้งใจ๋ฟังธรรมเนอะ ตี 5 5 นาทีแล้วนะ ตี 5 5 นาทีแล้วเนอะ ศรัทธาญาติโยมเนาะ ตี 5 5 นาทีแล้ว อนุโมทนาสาธุโดยศรัทธาญาติโยมตี้ได้โทรมาหื้อกำลังใจ๋อาตมาภาพ แม้นว่าจะฟังเป๋นตุ๊กเป๋นยากเนาะ ขัดๆ เกินๆ เพราะอาตมาภาพก็บ่สามารถตี้จะทำได้ เพราะว่าสัญญาณมันบ่ค่อยดี ผ่อในเฟซมันหายเป๋นกำ หายเป๋นกำนะ แม่จันติ๊บเนอะ อำเภอเมืองเจียงใหม่ ป้อน้อยป่าน อำเภอฝางเนอะ แม่ศรีธร ชัยปราการ แม่จันสม แม่อายเนอะ ต้าจ๊าง แม่น้อมเนอะ แม่จันศรี บ้านบ่อกอก น่าน ป้อหนานประเสริฐ ป้อบุญตัน สายรี สามยอด แม่ทอง ป้อสิทธิ์เนอะ แม่อุ๊ยอิน สะเมิง แม่บัวเขียว อันบนดอยเนอะ ห้วยส้มป่อยเนาะ แม่อุ๊ยเก๋ส้มป่อย แม่อุ๊ยอิน สะเมิงเนี่ย เพราะว่าสัญญาณมันบ่ดีเนี่ย ใผบ่ต้องโทรแล้ว บ่ดีนี่ลุไปแล้วหั้น ลุไปแล้ว ฮู้ละ เพราะว่า บ่ใจ้ มาเป๋นต้า อาตมาเป๋นต้าสัญญาณ ประเดี๋ยวนี้ฮู้สึกว่าจะดีละ เอ้า เสถียร เริ่มเสถียรพ่องละ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมแล้วเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันตะโข ราชา โสมะ สัมมันตา อาโหสิติ สัททะโว ตุราสะ ปุริสะตังหลาย ตังญิงจาย อันปากั๋นฟังธรรมตังสถานีวิทยุ จุ่งได้จ๋ำติดต่อต๋ามบาทข้อบาลีว่า อันตะโข ราชา ดังนี้เป๋นต้นนะ แด่เต๊อะ อันตะ กาตะนั้น เต้าปู่ตานอันสีบังอ่อน ลุกลาฟื้นขึ้นมาดังเก่า ดูบ่เศร้าเสียสี ดังบ่เกยมีพยาธิมาปาดก๋ายา ดูโสภาบ่ปอน จึงกว่าต๋อนเดิมอ่อน เต้าผู้ปอนใจ๋จื้น ปีติตื่นหน้านำ จึงได้ไขกำปงกาด หื้ออามาตย์ หื้ออามาตย์ต่างต๋า รีบเร่ร่อนแต่งไว้ ยังเข้าของใหญ่น้อยปิ่นแปง คือแก้วแสงกามาก สรรพสิ่งอลังก๋าย ย่อมจังกายกะหยาด ตังเงินบาทได้คำขาด สั่งอมมามากเต้าสมมนาโก นา นอบมุนีตี้ไหว้มักใฝ่ใฝ่หมาย ดังของกล่าวหลายมวลมาก อันเต้ากาดย่อปาน เมื่อนั้นเจ้าออจารย์ติราชจึงโอกาสกำไปว่า จักถวายเวียงใจ๋แถมเล่าเปื้อหื้อเจ้า แตนต๋นหน่อทศพลยอดซอยก็ตอบถ้อย ตุนต๋าก็บ่ปรารถนาฝ่ายอ้าง จักเป๋นเจ้าจ๊างปราบ เจียงเวียงใจ๋บ่มีใจ๋ ใค่ได้หนังดอกไม้ใหญ่ เจียงก๋านต๋ามเป้าปู่บานแห่งเจ้าตั้งนามหา จักกระดาเตียวไต่ไปสู่ห้องแดนไก๋ เซาะใส่ไปบ่จาได้ดอกบัวใหญ่ดังหมาย จักไผ่ปั่นปีกปอกอ่อยหน้าออกเมือเมือง ถวายดอกบัวเรืองดวงใหญ่แก่ต๋นต้านทาย กำไปเมื่อนั้นเจ้าออกกำติราช พ่อนางน้อยนาฏกุฏิติจันตา หันหน่อปุตตาหนุ่มเนามักไปเก่าเป๋นเจ้าปราบเวียงใจ๋ จึงได้ไก่ตันต่อวัดดูราเจ้าน้อยหน่อคำใจ๋ ต้านก็มีโกณหนา ไหลมากกว้างบ่อาจอั้งกัดนา เอาคำขาไหลหลาก แก้วกำกาปากแปงเมืองวรรณะเรือง บ่เศร้าถวายเจ้าบุญมี เจ้าก็บ่ยินดีรับไหว้ เฮายกเมืองใหญ่ยอดถวาย เจ้าก็บ่หมายใฝ่ห้อย เฮามีต่ำก้อยหมองใจ๋ คนใก้ๆ ได้ฮู้ย่อมกล่าวอู้นินตา ว่าเฮานี้นาตวยลาย บ่ตวยไต่ต๋ามกำผิดกองธรรมแบบเป่าตี้เก่าปางหลังเจ้าบ่หวังใค่ได้เจ้า ของกายใหญ่ของกลางใหญ่หลวงหลายใจ๋ บ่ไหม้ไฟอ่างจั้งเป๋นเจ้าจางปราบเจียงกาย ขอถวายใจ๋ลูกหลาอันคว่ำหน้า เป๋นปี้เจ้าเอา อย่าดีตกสายจิ่ง ฟื้นไปขึ้นมา หื้อเป๋นภริยาแห่งเจ้า ได้อยู่เฝ้าปัดปันกั๋นเจ้าเหนืออาจยศยาว ได้บอกเล่าสุดปายเจ้า ปุ้นไป โดยนาฏก็บ่อาจคืดขาขึ้น กำเอานางบุญนำยศใหญ่ต๋ามต๋นป้อได้ ได้ปงปานอยู่แป๋งกั๋นร่วมกลางในปราสาทกว้างเจียงคานนะ บ่ปอนั้นแต่ใส บ่ปอนั้นแต่ใส แต่ใจ๋เดือนไขว้ เถิงมาเจ้าก็จากกล่าวอู้นางฮู้ ว่าจักขอลาหนีไปสู่เมืองนาคแดนไก๋ กั๋นสมใจ๋กึ๊ดแล้ว ได้ดอกบัวใหญ่ดังหมายรีบไปปัน ปีปอกหอยหน้าออก ออกขึ้นมาแล้วก็อำลาต้านเจ้ากับนางหนอเนาดงใบ เจ้าออดใจ๋ตี้ดาดก็อนุญาตต๋ามได้ แล้วก็หื้อใจ๋ผู้นึ่งเล่า ฮู้ตังไปตวยไปปัน รีบปันตกแต่งเป๋นเครื่องใจ๊นานา กะไต่เต้าตวยจอมเจ้า บุญมีกั๋นว่ายามดีมารอด เจ้าหน่วยยอดบุ้งปังกอดละนาง น้อยหน้าเต้า หิราชผู้ปานเตียว จรกัดละภาคออกจากเวียงจาย หมู่คนในแก่นจายต๋นต้านต๋าย ปกปานไขว้พายปานไต่เต้า คนแก่นจักนำไปค่ำตี้ไหนนอนอันเจ้า จึงดันไปปาน 2 เดือนหมายคบไขว้ จึงไปรอดเมืองใหญ่ยักษ์โหงปา ตังคำสองจาอิ้วอ่อน จึงได้จอดเซาะนอนในศาลา ไปนอกใก้ประตู๋ออกเวียงจายก็มีหั้นแลนา สัพเพ ยักขะ อันว่ายักษ์ตังหลายมวลมาก อันปากั๋นมาไปในอันใจ๋แดนไก๋ต่างเตศมาในเขตศาลา จึงเข้าไปถามว่า ดูรา เจ้าเตียวต๋ายจากปราเทศตองโขง เขตห้องยินใจ๋ใค่ได้เครื่องใจ๋สังจา จักกะตาไปนา หรือว่ามากาขายสังหมู่สุวังใค่ได้ ก็จุ่งกล่าวอุตตะเม หนอมุเน หนุ่มเนาบอกแต่เก่า ตึงปายยักษ์ตังหลายน้อยใหญ่ ฮู้แจ้งใคว่จุอันอัน ส่วนวันนั้นเล่านางหนอนาราชตี้นำเตียวอยู่ปากั๋นอาบน้ำตะวังตานเล่นสำราญต๋ามบ่อนดอนทราย ม่วนเล่นกั๋นมาต๋ามใฝ่ใฝ่อ้าง เถิงตะวันค่ำจ๋า ไหว้หน้าปิ๊กหลังกั๋นเถิงใก้ประตู๋ใต้เวียงใจ๋ ยามนอนก็มีสัตว์จังไรตั๋วต๋ายคืองูเขียวน้อยตะลนเข้ามาผจญ ลบปราบกั๋นหยาบงาตั๋วลาย นางกิ่งก๋ายน้อยหนอ เหงียนผอดเล็งอัน ปิดแห่งงูตั๋วน้อย เยี่ยวเข้าสลายตั๋วลาย ตกถูกต๋านางจ๋นต๋าบอดและนา บอดแจ้งยอดอันไก๋ นางก็นั่งไห้เลยหลอน เจ็บปวดหนักหนา นางกัญญาหนุ่มเต้าก็แวดเฝ้าเอาใจ๋เลี้ยว ไว้บ่จ๋า นำเอานางหนอ หนอดาโสภาไปปราสาทตี้ห้องราชลงก๋าน พินันก้มกราบไหว้เต้าป้อพญา เจ้าบุรีธิดาหากลูกน้อยนาถเสมอใจ๋ จึงได้นาลูกเต้าธิราชผู้มี หันดีดังเก่าปกติเล่าดังอ่อน เต้าภูธรยศใหญ่ตกใส่วังฝัน รางวัลใหญ่ต๋ามใจ๋หากเด็ดนาดังหมาย หมอตังหลายหนุ่มเต้าหูเก่าสัญญาตังกะลามาในห้องหอคำ ยกมือต่ำตังใต้เต้าบุตรีเอายาดีกุญใหญ่ อาจได้นำมาจากปอดตานองเคียง นางก็บ่หายสักเตื้อ เหมือนแต่เดิมก่อน เต้าผู้บอนยศใหญ่ยกใส่ว่าปานปานยังรางวัลขันตัง ต๋ามแบบบางครูบาอาจ๋ารย์ตกยาเข้าใส่ตวนนากวาดใก้ สามตีนางสมศรีน้อยนาฏก็บ่อาจเล็งอ่าน ขอเจ้าอาจ๋ารย์ไปโปรดอย่ามีโต้ษ ตวยมาแล้วก็เอาหมอยา ตกใส่ก็บ่ปอนแลนาสุดแต่เก่า เอาปิดต๋า หมายจักเอากั๋นตัง บ่สมไปอ้าง กติในตังสุดวิสัย จุคนตังไหว้สาก้มกราบลาตา เจ้าปาปุรี ปิ๊กขึ้นอยู่ตี้ไปมัน เมื่อนั้นพญายาก็กัดไปมาไปหาหมอยามวลหมู่ อันมีอยู่ในเมืองเฮา หมดปิ่นเต้าเสียงควาย ยาบ่ได้ดังใจ๋ หรือมีคนก๋ายอันก๋ายตังเตศ สุเขตปะลามียากายเกิดใจ๊จักใส่ตกปันแก่เจ้าจอมกั๋น ลูกเต้าได้อันดังกล่าว เต้าผู้ปอนกึ๊ดแล้วก็หื้ออามาตย์แก้วตังตา ตี้สันมาตังราษฎรโยธาได้กะลาตังเตศเข้าสู่เขตเมืองลาว เซาะหาตี้ยังจอดอยู่ในหมอดเด่นกาย หรือบ่มีไว้บ่จอดเต้าสอด ขุดมาจุ่งมาถามตี้นี้ เสี้ยงตี้สงสัยคนใดจบ แปดหูจอดแยะยาดำ จึงนำไปสู่ตี้ในพังกาปราสาท ยาต๋าลูกน้อย หื้อเป่งปอย ดังก่อนเจ้านครมวลหมู่ได้ฮู้สัญญา ป้องกะลารีบฮาวเขินนา ต้านต่างนาไหว้เต้าเจ้าเรียบปันว่า 2-3 วันเมื่อก่อน เจ้าน้อยอ่อนสองคนได้เตียวอ่อนตังเตศเขตสุมาจากเมืองตุรานครนา มานอนยังตี้หั้นแล้วก็ตาไปมาคนเตี้ยงจักตาเม เจ้าบุตรีฟังแล้วใจ๋ผ่องแผ้วเจยบานจึงปากั๋นนมัสก๋ารนะ ว่าเจ้าจุ่งไปเอามาแล้วไว้สู่ต้านไปห้องสาดาต๋ามใจ๋กาตังกู้ได้ฮู้ต๋ามลายมียาวิเศษลูกเมนา เวทมนต์ยนต์ยามจึงได้นำมาสู่ออดใจ๋ต้านเตียวอามาตย์เตรียมใจ๋ฟังต๋นต้านตายปกปันเลี้ยวปันเต้าอาจไปตี้ศาลาหนอพุทธาต๋นองอาจกับใจ๋สลัดนำตาง ยังอยู่ตี้อันบ่ไปไหน จึงเข้าไปกายต๋ามเตียงใก้จุปากั๋นหนอโพธิญาณยอดซอย ก็ตอบถ้อยวาจาลำดับแต่ต๋นนา มีอันแลนา เมื่อนั้นพญายักษ์ยศนาปราบปราบเจียงจาย จึงไขวาจาหื้อสะอาย เตียวต้องจากห้องแดนใน เตียวไปนามาก๊าขายสั่งเอา จึงบังใค่ฮู้จักกาอุตตมีหนอมุเด นวลนาฏก็อภิวาทตนสาว่าเฮาสอง คนนี้นาอยู่ใก้กั๋น แก่ไปปันต่างเตศ มาจากเขตมัทธุนคร เต้าผู้พ้น ธิราชได้องค์ปัน ปันหมายหื้อปันปัน เตียวต้องสู่ห้องเมืองนาคปุรี เอาดอกบัวปันกาบยอมสราบ เอาใจ๋จิ่งกัตตามาออกจากเวียงต๋น เตียวไปสน มาเมืองหมดงามราชธานี จักกะรามาเตียวมาเถิงตี้นี้ สองคนมาพบแห่งมหาราชสู่เมืองนาคราตี เอาดอกบัวดีปันกาบถวายตาธาตุเมืองต๋นแลนา เมื่อนั้นพญายากยศใหญ่ได้ฮู้ยาปา จึงไขละวาดดุรา เจ้าบุญมี เดินฮู้ยาดีวิเศษ ฮู้เวทมนต์ทิพย์มนต์ ยาอาคนต๋าบอดหื้อแจ้งจอด อันใจ๋มีกุณได้ตัด ฮู้จุ่งจะอู้มาปัน นอกกุณต๋ามหนุ่มหนาว ก้มตูนสาวะยาใส่ต๋ามืดบอด แจ้งสอดไอดี อะมีเมียดไว เต้าบ่เกยใจ๋ลองจำจักสมใจ๋ ไปอ้างบิดวางกะดาคะเน เหมาะอาจจักจีเป๋นหมาย จักหมายสัจจะแม่นแต้มกำ แม่นว่ายายามกุณวิเศษวิบากหลวงหลาย เมื่ออันนั้นเล่าแต่กำเก่านั้นมา ต้านเจ้าปัดดาฟังแล้วใจ๋ป่องแผ้วยินดี จึงขอหนอมุนีบุญใหญ่ตกยาใส ลองจามตะนัง นอนดานหนอเต้าจันทภาคาหนอปุตตา ตี้ว่า น้ำใสลงไปน้ำต้น ใสเลิศแล้วเอาน้ำต้นใสเสีย เอายาดีกุณมากอันปะยัง ปันตูนมาพ่นลงใส่เมียดใส่หมดละมวลกะละมาจิ่ง เอายายอดสองต๋านางโสภา ผู้บันบ่ตอดจะญาตานางยอดสมศรีแจ้งดีดังเก่า ปกติเต้าเดิมอ่อนปิดลายก็ถอนคาก บอกข้างเหลือหล่อนางสะบอใจ๋จื้นปีติตื่นนำดี และนางก็เจ้าบุตรีอัน เจ้าหน่วยนาฏบุญได้ใจ๋บ่ไป ใค่ได้ของก้าใหญ่จึงจะถามว่าดุราจายโคตังหลายอันมาขอปปาถนาข้าได้จักเมียดไว้นำไป ต้านจุ่งมีใจ๋ไปอ้างจิตแจ่สร้างสังจา จุ่งกล่าวอุตตมีหนอมุนี จึงกล่าวลาสุพรหมโมกขา จึงตุนจาก กับไหว้ข้าแต่ไกลงานตานั้น มหาราชเจ้าต๋นปิ่นเกล้าเวียงใจ๋ จึงมอบหมายใค่ได้ของมีก้าใหญ่หลายประก๋าน ได้โปรดปานกุณาหื้อเงาต๋าแก่ข้าอัน ปะนาแด่เต๊อะว่าแล้ว ปัญญายากฮู้แล้วใจ๋แดนไก๋นั้นมีปิญญาลักษณ์ธิดายอดซอย เป๋นกู้ฮอยเตียมเตียงจิ่งกะนิ่งจัดปอต๋นเจ้าหนอคำจาย เตี้ยงมีบุญกว้างได้ก่อสร้างเตียวมากะตามารอดเมืองเอาตี้นี้แลนา คำตัง ายสมปานเตี้ยงจักกัง อาบว่าอัตตาพจน์มณีดีๆ อันเน หนุ่มนาไปอ้างปงกาดอามาตย์ต่างตา ติสัญญาปะอองไปรวดตาไป ราษฎรตังหลายก็ปากั๋นมาพร้อมหน้า ต่างคนก็ต่างแน่น อันโพธิสัตว์เจ้านางสมศรีสำราญดี จื้นจอยในปราสาทเจียงกาน บ่นานได้ประมาณเดือนนึ่งเถิงตอนนา ก็มีวันนึ่งเจ้าป้อก๊าใหญ่น้อยตังหลายก็มาขายของก๊าพร้อมต้นนาหลายประก๋าน ตังโภชนะ อาหารเครื่องใจ๊ก็แลลามแผ่นผ้า อลังก๋านตังของป่า คือสัตว์น้อยใหญ่กว้างขวาง ควายเถื่อนมากกว่าควายป่า ลาบประมาตังงูนา มันมีหงอนแตงสามข้อ ก็จ๋ำแดงบ่เกยอ่านแต่ก่อน ตาดอนบุญนา หมู่หมอยา ซื้อไว้ใส่ฮับไว้บัดเดียว แล้วก็เปียกแล้วขึ้นสู่ตี้เก็งหาพิจารณา จักเอาไปต้มเหล้าแก้มยามแลง ก็มีวันนั้นแลนา นิติตัง ขิยา สุโหม โมกขะ เทวะกัญญา ผูกต้นเจ็ด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้อู้ได้จ๋า ได้เตสน์น้ำเตสน์ธรรม ก็จบลงไป ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพเตสน์ธรรมว่าเจ้าสุพรหมหั้นดับไปเหมาะ ศรัทธาญาติโยม อาตมาภาพก็จัดไปเรื่อยๆ หื้อมันจบเวลาอาตมาภาพเนาะ อสุพรหมโมกขะ กุมารนางไขฟ้ามาเก้าหาง ศรัทธาญาติโยม วิทยุอาจจะดับไปเน่อ ศรัทธาญาติโยมเนาะ วันนี้ มาแล้วหั้น มาแล้ว อาตมาภาพก็จะได้อู้ได้จ๋า ก็อนุโมทนากับศรัทธาต้านเจ้าภาพ แม่นงรัก พิษทองจา แม่เพ็ญ ขาวเตี้ย อุทิศหื้อกับป้อน้อยปาน ป้อน้อยปาน แม่เงิน จินาอิ และนายเด็กชายกวิน ป้อสอนไซ ไซกวินเน่อ ศรัทธาญาติโยมเนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี่นะ ศรัทธาญาติโยม ได้เตสน์ไปนี่ ได้เตสน์ไปนี่ก็มีเรื่องอยู่ว่า หลังจากนั้นศรัทธาญาติโยม ป้อของนางกุฏฐิจันทา ป้อของนางกุฏฐิจันทาได้แต่งงาน ได้ยกทรัพย์สมบัติหื้อกับเจ้าสุพรหมโมกขะ อยู่กับนางกุฏฐิจันทานั้นตี้หั้น ศรัทธาเมืองมุดงามหั้นได้อยู่ 11 เดือนด้วยกั๋น 10 เดือนด้วยกั๋น เอาเข้าๆ นะ นายเจ้าสุพรหมนั้น ก็กึ๊ดใจ๋ว่าจะต้องไปทำหน้าตี้ จะต้องไปเซาะดอกบัวปันกาบ ศรัทธาญาติโยมตังหลาย ไปเซาะดอกบัวปันกาบ ก็ตี้เปิ้นได้ฮับปากจากพญาเจ้าเมืองมัทธุรานครนะ ศรัทธาญาติโยม โอ้ แกก็ไป ก็ไปเซาะดอกไม้ ไปเซาะดอกบัวปันกาบ ก็เลยลา ลานางกุเนธิลาจันทา ซึ่งเป๋นมเหสีตี้เมืองหั้น ตี้ป้อพญาเจ้าเมืองได้ยกหื้อต้านตังหลาย ได้ประมาณเดือนนึ่ง ก็เลย พญาเจ้าเมืองก็เลยว่า โอ้ จะไปปายหยังเอกอะ จะไปปายหยังเอก ศรัทธาญาติโยม ก็เลยตกลงกั๋นเรียบร้อยแล้ว ก็ได้ใจ๊ เปื้อ ไปมีป้อจายไปเป๋นเปื้อนเจ้าสุโหโมกขะ ก็ปากั๋นเดินต้าเดินตางออกจากบ้านเมืองตี้หั้น ละนางจันทิจันทาไว้ตี้บ้านหั้น เปื้อจะมุ่งหน้าไปหาเมืองพญานาค ไปเอาดอกบัวปันกาบ ไปหื้อพญาเจ้าเมืองมาตุรนครต้านตังหลาย สองคนก็ได้เตียวลัดแพะลัดป่าไป เอาเข้าไปพบตี้เมืองพญายักษ์ปู้น ต้านตังหลาย ไปพบตี้เมืองพญายักษ์ปู้น ไปพบตี้อยู่ตี้เมืองพญายักษ์ ตกลงกั๋น หมู่พญายักษ์ก็เลยไปถามว่า โอ้ ต้านมาจากตี้ไหน ถามกู้สิ่งกู้อัน มาจากตี้ไหน ไปอย่างใด มาอย่างใด เอกอะ ต้านตังหลาย ถามเขาว่าไปอย่างใด มาอย่างใด สุโหโมกขะก็บอกว่า เฮาเนี่ยมาเซาะดอกบัวปันกาบ มาพบตี้เมืองพญายักษ์นี่ ในขณะนั้นลูกสาวพญานาค ลูกสาวพญานาคตี้ก็ปากั๋นไปอาบน้ำต้านตังหลาย จื้อว่าจันทภาคา ลูกสาวพญายักษ์นะ ก็ปาหมู่บริวารตังหลายไปอาบน้ำกั๋น ตี้ในแม่น้ำตี้หั้น เล่นกั๋น นัวกั๋น ม่วนกั๋นสันเล้า ได้เวลาจะปิ๊กบ้านปิ๊กเมือง ค่ำมาปอดี ลูกสาวจันทภาคาลูกพญายักษ์ก็ปากั๋น จะไปปิ๊กบ้านปิ๊กเมือง ไปเข้าไปหา ในหัวในเมือง เพราะค่ำแล้ว ไปเล่นมาม่วนงันสันเงาเรียบร้อยแล้ว อี่ป้ออี่แม่ โอ้ ต้านตังหลาย นางจันทภาคา พร้อมด้วยข้าทาสบริวารก็ปากั๋นปิ๊กบ้าน ในขณะนั้นก็มีงูเขียวตั๋วน้อยๆ ก่ำลังกาบเขียดมาใก้เนาะ อยู่บนตี้ต้นไม้หั้น นางจันทภาคานี่ก็แหงนผ่อ ต้านตังหลาย แหงนผ่อขึ้นอี้บ่ได้ งูนั้นก็ผูกปิ๊ดใส่แก่นต๋านางจันทภาคา นางจันทภาคาได้ฮับปิ๊ดก็ โอ้ เป๋นแสบฮ้อนต๋ามหาญแล้ว ต้านตังหลาย นางจันทภาคาก็ฮ้อยอยู่ตี้ต้นไม้หั้น คนตังหลาย ต้านตังหลาย หมู่สนมตังหลายก็ปาเฟือนางจันทภาคาเนี่ย ลูกสาวพญายักษ์นั้นไปเข้าในปราสาท แล้วก็ไปรายงานหื้อก็ป้อพญายักษ์ฮู้ ป้อพญายักษ์ก็มาผ่อว่าอินดูลูก ด้วยความฮักลูก ต้านตังหลาย ด้วยความฮักลูก โอ้ อี่ป้ออี่แม่ นางจันทภาคาก็ฮ้อย พญายักษ์ป้อของนางจันทภาคาก็เลยบอกหื้อหมู่เสนาอามาตย์ คนตังหลายว่า เอ้า ไปเซาะหมอมา มาฮักษาลูกเฮากำ ถ้าใผฮักษาลูกเฮาได้นี่นะ ถ้าใผเซาะหาลูกเฮาได้นี่ เฮาจะหื้อปกครองบ้านปกครองเมืองบ้านเฮา และพร้อมโยกลูกสาวหื้อ และก็หื้อปกครองบ้านปกครองเมือง เฮาจะโยกลูกสาวหื้อ หมู่เสนาอามาตย์ หมู่อามาตย์คนตังหลายในเมืองพญายักษ์ก็ตี๋ก๊องฮ้องป่าวไปทั่วบ้านทั่วเมืองต้านตังหลาย ว่าใผมียาดีนี่นะ ก็เอามาฮักษาลูกกำ อั้น ฮักษาลูกแหมกำนี่กะ ลูกสาวเปิ้นโดนพญางูผูกปิ๊ดเข้าใส่ หรืองูปิ๊ดเข้าใส่ เขาตังหลายก็ หมู่ป้อจายนั้นก็ ลูกหมู่ยาหมู่โยก็ปากั๋นเข้าไปในเมืองพญายักษ์ โฝนยาใส่หื้อนางจันทภาคาต้านตังหลาย คนนั้นเปลี่ยนกับวันนึ่งเป๋น 10 คนนะ ในธรรมว่าอย่างอั้น เป๋น 10 คนต้านตังหลาย เอา โฝนเต้าใดก็บ่หาย โฝนเต้าใดก็บ่หาย จ๋นคนก๊านต้านตังหลาย จ๋นคนก๊าน จ๋นพญายักษ์นั้นก็ โอ้